네, 1분이 돼서 빼보도록 하겠습니다. 이렇게 완성이 되고요. 안녕하세요, 네이처티의 허니입니다. 사장님들 타피오카 펄 다 삶아 보셨죠? 보통 삶으면은 20분 끓이고 또 20분 뜸 들이고 그러다가 피크 타임이나 바쁜 시간 겹치면 진짜 정신이 없잖아요. 네, 그래서 오늘은 타피오카 펄 안 삶으면 안 되나? 라고 하는 이 질문에 대해서 답을 같이 얘기해 보려고 합니다. 네, 그래서 저희가 그 답으로 이번에 즉석 펄 4종이 나왔거든요. 저희 요거를 같이 놓고 얘기해 보려고 합니다. 네, 사실 타피오카 펄이 인기가 없는 메뉴가 아니잖아요. 펄 많이 찾으시잖아요. 그리고 공차에서 딸기 타피오카 펄 나왔을 때 되게 인기가 많았고 또 그 후에도 이 펄을 찾는 고객들은 꾸준히 있잖아요. 근데 찾는 고객들은 많아지고 있는데 이게 사실 내부에서 하는 사람들은 좀 이야기가 좀 달라요. 네, 왜냐면은 일단 삶는데 시간이 너무 오래 걸리고 이게 삶는 동안 다른 일을 하기가 좀 어렵습니다. 왜 계속 봐줘야 되거든요. 그리고 하루가 지나면은 이게 굳어서 재고로 갖고 있지를 못해요. 바로 다 폐기를 해버려야 하다 보니까 그런 이슈들이 되게 많고, 그리고 이게 되게 중요한 게 누가 삶냐에 따라서 그 펄의 퀄리티가 좀 결정이 돼요. 그러니까 어떤 사람이 하면 되게 맛있는데 어떤 사람이 하면 너무 딱딱하거나 너무 퍼지거나 이러다 보니까 좀 퀄리티가 들쑥날쑥하는 어려움이 있죠. 그래서 사장님들이 되게 매장에서 이 펄 음료를 하고 싶어 하시지만 이런 어려움들 때문에 잘 안 하시거나 포기하시는 경우가 너무 많더라고요. 네, 그래서 저희가 타피오카 펄 얘기를 또 계속 하기 전에 저희 회사가 펄로 유명해지기도 했고 좀 다양한 펄들을 갖고 있거든요. 그 중에 이제 곤약 펄이라고 있어요. 화이트 펄, 일명 화이트 펄이라고 판매를 하고 있는데, 이거는 이제 해초류, 우뭇가사리 이런 거에서 추출을 해가지고 만든 펄 종류고요. 이거는 이제 식감이 되게 꼬들꼬들하고 과일 에이드, 티 베이스를 갖고 있는 에이드 쪽에 잘 어울리는 제품입니다. 그에 반해서 좀 타피오카 펄은 이제 저희가 잘 아시는 것처럼 밀크티 계열과 잘 어울려서 좀 헤비한 음료에 많이 들어가고 궁합이 그 음료들과 잘 어울려요. 그래서 이제 곤약펄 같은 경우에는 사보시면 아시겠지만 이건 완제품이에요. 그래서 바로 사용 가능하신데, 이제 타피오카 펄 같은 경우에는 이제 완제품이 아니고 저희가 직접 만들어야 되다 보니까 이런 좀 차이점들이 있고, 좀 타피오카 펄은 진짜 앞에서도 말씀드렸던 것처럼 이 제조 과정 때문에 좀 포기하시는 분들이 좀 많은 편입니다. 즉석 컵펄 같은 경우는 이 전자레인지로 1분 딱 돌리면은 완성이 돼요. 그래서 저희가 한번 보여드리려고 하거든요. 4종이 있다고 했잖아요. 근데 그 중에 딸기 타피오카 즉석 커펄로 한번 해보도록 하겠습니다. 뜯어주시고요. 이 정도 그냥 뜯어주시고 여기다 넣어주시고 1분 돌려주시면 이제 완성이 될 거예요. 1분이 돼서 빼보도록 하겠습니다. 이렇게 완성이 되고요. 이렇게 보시면은 이제 일반 타피오카 펄은 이렇게 저어야 되고 봐줘야 되잖아요. 근데 이거는 전자레인지 1분만 돌리면 바로 이제 만들 수 있고, 이게 좋은 게 뭐냐면은 이 한 팩이 그러니까 음료 한 잔에 들어가는 양이거든요. 그러다 보니까 그냥 바로 이렇게 만드실 수 있고, 추가로 계속 필요할 때도 그냥 전자레인지 1분씩 돌려서 바로바로 할 수 있기 때문에 만드시는데 되게 제조 과정이 확 줄어드는 거죠. 그리고 이제 드셔보시면 아시겠지만 이게 또 만들 때 급속 냉동으로 해가지고 만든 즉석 컵펄이다 보니까 식감이나 이런 것도 좋습니다. 그 기존 타피오카 펄에 대비했을 때도 전혀 떨어지거나 퀄리티가 그렇지 않아요. 오히려 좋았으면 좋았지. 그래서 한번 저도 먹어보도록 할게요. 네, 되게 잘 익었어요. 그래서 이제 요거를 이제 밀크티나 이제 찬 음료에 저희가 또 같이 사용하시면 되고 같이 해보도록 하겠습니다. 네, 저희가 해볼 메뉴는 딸기 주얼리 밀크티라고 하는 거죠. 그래서 예전에 이제 모 브랜드에서 딸기 펄을 활용해서 만든 이제 딸기 주얼리 밀크티라고 있었는데 되게 인기가 많았는데 기억이 나실까요? 그래서 오늘 한번 그 메뉴 만들어 보면서 같이 맛도 봐보도록 하겠습니다. 일단은 저희가 음료 베이스를 먼저 만들어야 돼서 음료 베이스 만들 수 있는 컵 먼저 준비해 주시고요. 아까 타피오카는 이제 미리 전자레인지에 돌려서 준비를 해 주시면 되시고요. 이렇게 먼저 음료 베이스 만들어 보도록 하겠습니다. 우유는 180g 넣어 주시면 됩니다. 여기에 얼그레이 밀크티가 있어요. 그래서 얼그레이 밀크티 30g 정도 넣어 주시고요.
이제 원래 얼그레이 밀크티만 하시면 한 40g 들어가는데 이제 딸기랑 같이 들어가기 때문에 너무 달 수 있거든요. 그래서 30g, 혹시 좀 더 달다 하시면 한 25g 정도까지 해서 당도를 살짝 조정해 주시면 됩니다. 저어서 이제 음료 베이스를 만들어 주시면 됩니다. 네, 그리고 이제 주얼리 밀크티 딸기를 만들려고 해서 이제 냉동 딸기를 활용해서 이제 가니쉬도 같이 할 거예요. 그래서 같이 한번 봐주시면 좋을 것 같고요. 네, 음료 베이스는 이렇게 준비해 주시고 컵 준비해 주시고 여기에 가장 먼저 그 1분 돌린 딸기 타피오카 즉석 커퍼를 해서 넣어 주시면 돼요. 근데 이게 좋은 게 뭐냐면은 이게 시럽이 같이 들어가 있는 거거든요. 그래서 딸기 음료를 하실 때 저희가 만약에 넘치는 딸기 베이스를 좀 더 적게 넣어도 딸기 향이나 맛이 좀 더 많이 올라옵니다. 그래서 시럽은 버리지 마시고 그냥 같이 사용해 주시면 좋을 것 같아요. 이렇게 준비해 주시고 이제 얼음 넣어 주시면 됩니다. 얼음 좀 넣어 주시고요. 좀 복잡할 수 있는데 금방 하실 수 있어요. 그래서 넘치는 딸기 있죠. 넘치는 딸기로 네, 벽면 드리즐을 살짝 해주시면 됩니다. 네, 얼음을 네, 마저 채워주시면서 네, 좀 채워주시고 이제 냉동 딸기로 이제 가니쉬를 좀 해주시면 되는데 이제 냉동 딸기로 흐물거릴 때 자르시면 이게 뭉개지잖아요. 그래서 살짝 녹았을 때 반으로 잘라가지고 냉동실에 살짝 보관해 주시면은 생딸기가 비싸기도 하고 좀 구하기 어려우실 때 좀 또 활용하실 수 있기 때문에 좀 그런 부분들 참고하셔서 해주시면 됩니다. 그래서 이렇게 넣어주시면 되고요. 이렇게 해주시고 여기에 저희가 제조한 네, 얼그레이 밀크티 베이스를 부어주시면 됩니다. 부어주시면 되시고요. 음료는 완성이 됐거든요. 한번 저어주시면은 펄이 일단 잘 안 보이잖아요. 그래서 이렇게 한번 저어주시면은 이제 펄들이 이제 밑에 이렇게 깔려 있거든요. 이렇게 해서 이제 두꺼운 빨대 있잖아요. 그거 꽂아가지고 드시면 되겠습니다. 이번에 음료는 즉석 커펄 중에 녹차 타피오카 즉석 커펄이 있습니다. 그래서 이거는 제가 지금 일단 해놓은 거거든요. 그래서 한번 보여드리고 음료를 만들어 보도록 하겠습니다. 네, 이거는 녹차 향미를 갖고 있고 색상도 초록빛이기 때문에 녹차 관련된 제품도 그렇게 사용하시면 좋을 것 같고요. 네, 이것도 1분 정도 돌린 제품이고요. 이걸로 같이 활용해서 음료 만들어 보도록 하겠습니다. 음료 베이스 먼저 만들어 보도록 할게요. 우유 준비해 주시고요. 우유는 200g 넣어주시면 됩니다. 네, 저희가 갖고 있는 네이처티 피스타치오 파우더 15g 정도 쓰시면 돼요. 15g, 네, 15g 쓰시면 되고 여기 제주 그린티 파우더가 있습니다. 제주 그린티 파우더는 30g 넣어주시면 돼요. 같이 저어주시면 되시고요. 원래 그린티로만 하셔도 충분히 괜찮거든요. 근데 이제 거기에 이제 피스타치오가 갖고 있는 약간 그 견과류 같은 느낌 있잖아요. 근데 이제 이렇게 너무 강하지 않게 해가지고 펄이랑 드셨을 때 그런 쌉쌀한 맛이랑 그런 고소한 맛이 되게 잘 어울리더라고요. 그래서 음료로 같이 만들어 봤고요. 그래서 드실 때는 제가 개인적으로 녹차 펄을 드실 때는 좀 오래 씹으셔야 될 것 같아요. 음료랑 같이 많이 씹으시면 그 느낌을 더 많이 느끼실 수 있는 것 같습니다. 그래서 이렇게 저어서 이제 완성이 되고요. 이제 컵 준비해 주시고요. 펄 먼저 넣어 주시면 돼요. 그래서 이렇게 해주시고 여기에 이제 얼음 180g 넣어 주시면 됩니다. 네, 180g 넣어 주시면 되시고요. 여기에 저희가 제조해 놓은 음료 베이스 해주시면 됩니다. 네, 그러면 음료가 완성이 되고요. 이것도 한번 저어 보도록 하겠습니다. 네, 이거는 뭐 잘 보이긴 하는데 이렇게 한번 저어주고 이제 이렇게 해서 드시면 되겠습니다. 이것도 제가 준비를 해놓은 거고요. 네, 기본적으로 보시면은 뭐 딸기, 녹차 다 보셨을 텐데 다 시럽이 같이 있어요. 그래서 향이나 맛이 되게 깊이 배어 있고요. 펄 자체에도 많이 배어 있고 이제 음료 만드실 때도 본 제품을 좀 덜 넣어도 이 망고의 향을 좀 더 느끼실 수 있도록 이렇게 만들어져 있습니다. 그래서 이 펄을 가지고 저희가 또 음료 만들어 보도록 하겠습니다. 일단 음료는 그렇게 어렵지 않고요. 준비해 주시면 되시고요.
여기에 필요한 거는 넘치는 망고입니다. 그래서 넘치는 망고로 밑에 뿌리지 않고 그냥 벽면 드리즐, 아까 딸기 그 밀크티 할 때도 좀 벽면 드리즐 했잖아요. 그래서 그렇게 벽면 드리즐로 하고 이제 얼음을 넣고 진행해 보도록 하겠습니다. 넘치는 망고 사용해 주시면 되시고요. 네, 한 30g 정도 생각하시면 될 것 같아요. 이렇게 해주시고 그리고 넘치는 망고 자체에도 망고 다이스들이 이미 들어가 있기 때문에 드실 때 훨씬 더 다양한 식감들을 느끼실 수 있을 것 같습니다. 이렇게 해주시고 여기에 망고 즉석 커퍼를 넣어주시면 됩니다. 네, 해주시고 얼음 180g 넣어주시면 됩니다. 그리고 이제 펄이 이제 해보신 분들은 아시겠지만 또 찬 음료에 들어가면 좀 약간 식감이 더 쫄깃해지거든요. 그래서 바로 나왔을 때랑 또 음료로 드셨을 때 좀 느낌이 다르기 때문에 그런 것도 좀 비교해 보시면서 드셔보시면 좋을 것 같아요. 그래서 얼음 180g 넣어주시면 되고 여기에 우유 180g 넣어주시면 됩니다. 네, 또 한번 저어서 한번 볼까요? 이렇게 밑에 깔려 있잖아요, 펄들이. 네, 그래서 요것들로 해가지고 같이 스트로 이용하셔가지고 드셔보시면 좋을 것 같습니다. 완성이 됐습니다. 이번 음료는 이제 복숭아 로얄 밀크티이고요. 이번에는 타피오카 블랙펄로 이제 음료를 만들어 보려고 합니다. 네, 저희가 많이 먹는 블랙 타피오카 펄이고요. 즉석 커플로 바로 만들 수 있는 제품입니다. 이걸로 음료 바로 만들어 보도록 하겠습니다. 음료 베이스 만들어서 같이 할게요. 우유는 200g 넣어주시면 됩니다. 여기에 이제 얼그레이 로얄 밀크티 20g만 넣어주세요. 우유는 이제 보통 180g에서 200g 그 사이로 조정을 하시면 되시는데 요거는 이제 되게 진하기 때문에 한 30g 이상 넣으시면 너무 진해서 좀 드시기 좀 부담스러우실 수도 있거든요. 그래서 20g 정도만 살짝 이렇게 넣어주시고 또 잘 저어주시면 됩니다. 그리고 요즘에 복숭아가 철이잖아요. 그래서 복숭아랑 같이 어울리는 메뉴로 만들어 봤습니다. 그래서 이렇게 해주시고 요거는 빼주시면 됩니다. 여기에 컵 준비해 주시면 되시고요. 저희가 아까 봤던 블랙 타피오카 펄을 부어주시면 됩니다. 이렇게 해주시면 되시고요. 여기에 넘치는 복숭아가 있어요. 그래서 요거를 30g 정도 넣어주시면 됩니다. 이거는 벽면 드리즐 따로 하진 않고요. 이렇게 같이 이렇게 넣어주시면 돼요. 여기에 얼음 180g 넣어주시면 되겠습니다. 이렇게 얼음을 세워주시고요. 이렇게 세워주시고 제가 만들어 놓은 로얄 밀크티 음료 베이스를 넣어주시면 됩니다. 20g만 넣었는데도 되게 진해 보이잖아요. 네, 또 한번 저어서 그도록 하겠습니다. 네, 일반 밀크티 색깔처럼 되죠? 완성이 됐습니다. 피치 얼그레이 스무디입니다. 네, 이번 음료도 저희가 블랙 타피오카 즉석 커펄로 만드는 음료고요. 이번 음료는 스무디입니다. 그래서 블렌더 활용해서 만들어 보도록 하겠습니다. 네, 블렌더 준비해 주시면 되시고요. 저희가 이제 인스타를 보다가 시중에 파는 요거트 거기에 이제 얼그레이 티를 살짝 넣어가지고 유당을 분리해가지고 나중에 약간 크림처럼 만들어서 복숭아랑 먹는 릴스 그걸 봤는데 너무 맛있어 보이더라고요. 그래서 음료로 한번 해볼까 하다가 이렇게 좀 생각을 해봐가지고 만들었는데 한번 보여드리도록 하겠습니다. 여기에는 우유 120g이 들어갑니다. 저희 플레인 요거트 파우더 40g 넣어주시면 되시고요. 네, 40g 넣어주시고 얼그레이 밀크티 파우더가 들어가요. 근데 이제 얼그레이 밀크티 파우더를 너무 많이 넣으면은 좀 약간 호불호가 좀 강해질 수 있거든요. 그래서 한 10g 정도만 넣어서 은은하게 드시는 것들을 좀 추천해 드립니다. 그래서 이렇게 요거트 할 때 넣어주시면 되시고요. 그리고 이제 여기에 얼음 180g 넣어주시면 됩니다. 준비한 얼음 넣고요. 블렌더로 돌려주시면 됩니다. 돌려보도록 할게요. 블렌딩이 다 되면 블렌더 볼을 갖고 오셔서 이런 식으로 이제 다 갈리거든요. 그래서 요거를 준비해 주시고 여기에 먼저 저희가 준비한 블랙 타피오카 즉석 커퍼를 넣어주시면 됩니다. 이렇게 넣어주시고요. 넘치는 복숭아가 있어요. 그래도 30g 정도 벽면에 둘러주셔도 되고요.
아니시면 그냥 토핑처럼 위에 그냥 올리셔도 됩니다. 이렇게 30g 정도 해주시고요. 완성된 블렌더볼 음료를 부어주시면 됩니다. 이렇게 하시면 완성이 되고요. 네, 넘친 목살 위에 올리셔도 된다고 했잖아요. 그래서 그것까지 같이 한번 보여드리도록 하겠습니다. 그냥 짜서 그냥 살짝 부어주시면 되시고요. 네, 이렇게 해서 같이 섞어서 드시면 되겠습니다. 그러면 음료가 완성이 됩니다. 네, 오늘 저희가 이제 즉석 컵펄을 활용해서 이렇게 음료들을 만들어 봤는데 어떠셨나요? 이제 매장에서 진짜 즉석 컵펄로 이렇게 바꾸시기만 하셔도 이제 펄을 직접 삶고 이랬던 것보다는 훨씬 원가적으로도 그렇고 시간적으로도 그렇고 여러 가지 측면에서 효율적이고 되게 절약하실 수 있으실 거예요. 그리고 사용하지 않으셨던 분들도 그냥 한 팩 정도씩만 사셔가지고 그냥 테스트 해보고 괜찮으면 그때 또 구매하셔도 훨씬 더 이득이라고 생각이 듭니다. 그래서 이렇게 한번 참고해 주시면 좋을 것 같고요. 그리고 이제 저희가 이번부터 좀 이벤트가 살짝 바뀌었는데요. 이제 오늘 보시고 우리 매장에서 해보고 싶으신 메뉴를 이제 유튜브 보시고 거기에 댓글 달아주시면 저희가 10분을 추첨을 통해서 이제 오늘 말씀드렸던 이 즉석 컵펄을 보내드리도록 하겠습니다. 그러면 저희 다음 웨비나 때 또 뵙도록 하겠습니다. 안녕히 계세요.